ބާ އަތޮޅު ފުޓްސަލް މުބާރާތް، ބެޓާ އިން ބާ ފުޓްސަލް ފިއެސްޓާ 2024ގެ ފިރިހެން ޑިވިޝަންގެ ގުރޫޕް ބީއިން ދަރަވަންދޫ ސެމީ ފައިނަލަށް ދަތުރުކޮށްފި. ދަރަވަންދޫ ސެމީ ފައިނަލަށް ދަތުރުކުރީ ފެހެންދޫއާ އެއްވަރުކޮށް 7 ޕޮއިންޓާއެކު. މެޗަށް ނިކުތްއިރު ދެ ޓީމަށް ވެސް ސެމީ ފައިނަލަށް ދިޔުމުގެ ފުރުސަތު އޮތް މެޗު އެއްވަރުވީ 2-2ކުން. ސެމީގެ ފުރުސަތު އޮތީ މެޗުން މޮޅުވާ ޓީމަކަށް. އެއްވަރުވެއްޖެނަމަ ފުރުސަތު އޮތީ ދަރަވަންދުއަށް. މެޗުގަ ފުރަތަމަ ދެ ލަނޑު ޖަހާ ކުރި ހޯދީ ދަރަވަންދޫން. އެ ޓީމްގެ ދެ ލަނޑު ޖެހީ އަސްލަމް އަހުމަދާ ސާމިހް އަލީ ރަޝީދު. ފެހެންދޫގެ ދެ ލަނޑު ވެސް ޖެހީ އަހުމަދު ނިޒާމް. މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ ވެސް އޭނާ. މި ނަތީޖާއާއެކު ފެހެންދޫ ވަނީ ކަޓާފަ. މި ގުރޫޕުން ސެމީގެ ދެވަނަ ޖާގަ ކަނޑައެޅޭނީ ގޮއިދުއާ މާޅޮސް ވާދަކުރާ މެޗުން. މެޗުން މޮޅުވެއްޖެ ނަމަ ގޮއިދުއަށް ސެމީގެ ޖާގަ ލިބޭނެ. އެނޫން ނަތީޖާއެއް ނިކުމެއްޖެ ނަމަ ސެމީގެ ޖާގަ ލިބޭނީ މިހާރު ކުޅި ބަލަން އޮތް ދޮންފަނަށް. މާޅޮސް ވަނީ ކަޓާފަ. މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ގުރޫޕް އޭގަ ތުޅާދުއާ ކަމަދޫ ވާދަކުރި މެޗު 2-1ކުން ކާމިޔާބުކުރީ ތުޅާދޫ. މެޗުގަ ތުޅާދޫގެ ދެ ލަނޑު ޖެހީ އިބްރާހިމް ރަފާހުއާ އިފްހާމް ރަޝާދު. ކަމަދޫގެ ލަނޑު ޖެހީ މުހައްމަދު ޝާބިން ޝިފާއު. ތުޅާދޫ މުބާރާތް ނިންމާލީ 3 ޕޮއިންޓާއެކު. ކަމަދުއަށް ޕޮއިންޓެއް ނުލިބޭ. މެޗަށް ނިކުތްއިރު ވެސް ކަޓާފައި ދެ ޓީމްގެ މެޗުގެ ހާއްސަ ކަމަކީ މުބާރާތުގެ އެންމެ ހަގު ކުޅުންތެރިޔާ ކުޅުން. މުބާރާތުގަ ކުޅުނު އެންމެ ހަގު ކުޅުންތެރިޔަކީ ކަމަދޫގެ ހުސެއިން މިސްހަލް އަހުމަދު ހަސަން. 15 އަހަރުގެ ކުޅުންތެރިޔާ ކުޅެން ނިކުތީ ދެވަނަ ހާފްގަ ކުޑަ ވަގުތުކޮޅަކަށް. މެޗަށް ފަހު ރެފްރީން ވަނީ މެޗުގަ ބޭނުންކުރި ދެ ކާޑުގަ ސޮއިކޮށް މިސްހަލްއަށް ހަދިޔާކޮށްފަ.